بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه وسلم. السلام عليكم ورحمة الله وبركاته. އަދި އިބްނު ޢުސައިމީން ރަޙިމަހުﷲ ބަޔާން ކުރައްވަނީ، އެ ޙައްޤުތަކަށް ފިޠުރަތް ގޮވާލާ ޙައްޤުތައް، އަދި ޝަރީޢަތް އިޤްރާރުވެފާ ޙައްޤުތައް، ތިންވަނަ ޙައްޤު ޙުޤޫޤުލް ވާލިދައިން، މައިންބަފައިންގެ ޙައްޤު. ތިންވަނަ ޙައްޤު މައިންބަފައިންގެ ޙައްޤު. އެއްވެސް އިންސާނެއް އިންކާރެއް ނުކުރާނެ މައިންބަފައިންގެ މަތިވެރިކަން، މައިންބަފައިންނަށް އޮތް މަތިވެރިކަން ޤަދަރު ދަރިންގެ މައްޗަށްވާ. އެއްވެސް ފަރާތެއް އިންކާރެއް ނުކުރާނެ މިކަމަކަށް. މައިންބަފައިން ދަރިންގެ މައްޗަށްވާ ޤަދަރު މަތިވެރިކަން. އެހެނީ، މައިންބަފައިން އެއީ އެ ދަރިފުޅު ވުޖޫދަށް އައުމުގެ ސަބަބު. މައިންބަފައިން އެއީ ދަރިފުޅު ވުޖޫދަށް އައުމުގެ ސަބަބު. އަދި އެ ދެމީހުންނަށް ވަރަށް ބޮޑު ޙައްޤެއްވޭ. ތިބާ ކުޑައިރު ބަލާ ބޮޑުކުރިއޭ. އަދި އެމީހުންގެ ހިތްހަމަޖެހުން، އެމީހުންގެ އުފާވެރިކަން ތިބާޔަށް ޓަކާ ޤުރުބާން ކުރިއޭ، ތިބާޔަށްޓަކާ ވަރުބަލިކޮށްލި، އެމީހުންގެ ހިތްހަމަޖެހުން ދޫކޮށްލި، އެމީހުންގެ ހިތްހަމަޖެހުން ދޫކޮށްލި ތިބާޔަށްޓަކާ، އަދި ރޭގަނޑުގެ ނިދި ދޫކޮށްލި ތިބާޔަށްޓަކާ، ރޭގަނޑުގެ ނިދި ދޫކޮށްލި ތިބާޔަށްޓަކާ، މަންމަގެ ކާނާގަ ތިބާ ބޮޑުވިއޭ 9 މަސް ދުވަސް. ޢާއްމު ގޮތެއްގަ 9 މަސް ދުވަސް ތިބާގެ މަންމަގެ ބަނޑުގަ ތިބާ މަންމަ އުފުލިއޭ ތިބާ. އެއީ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާ ފަދައިންނޭ އައްލުޤުމާން ސޫރަތުގެ 18 ވަނަ އާޔަތް، حملته أمه وهنا على وهن. حملته أمه وهنا على وهن. އެ މަންމަ ބަލި ނިކަމެތިގެ މައްޗަށް ބަލި ނިކަމެތިކަމުގަ މާބަނޑުގަ އޭނަ އުފުލި. މައިމީހާ ބަލި ނިކަމެތިކަމުގަ މައްޗަށް ބަލި ނިކަމެތިކަމުގަ މާބަނޑުގަ އެ ދަރިފުޅު އުފުލި. ތިބާ 2 އަހަރު ވަންދެން ކިރު ދިނޭ. މީ މަންމަގެ ބައިން ޙައްޤުތައް ބަޔާން ކުރަނީ، މަންމަ ތިބާއަށް އަދާކޮށްދޭ. އެއަށްފަހު ބައްޕަ ތިބާގެ އުފަލަށްޓަކާ، ތިބާގެ ދިރިއުޅުމަށްޓަކާ، ތިބާ އެންމެ ކުޑައިރުއްސުރެ ބައްޕަ މަސައްކަތް ކުރޭ، ތިބާ ބޮޑު ވަންދެން. އަދި ތިބާ ތަރުބިޔަތު ކޮށްދިނުމާ، ތިބާ ކަންކަމުގަ ބަޔާން ކޮށްދިނުމާ، މިހުރިހާ ކަމެއް ބައްޕަވެސް ކޮށްދިނޭ. ތިބާ ކުޑައިރުއްސުރެ ބައްޕަ މަސައްކަތްކޮށް، ތިބާއަށްޓަކާ ޤުރުބާންތައް ވިޔޭ. އެހެންކަމުން މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ދަރިފުޅަށް މައިންބަފައިން އިޙްސާންތެރިކޮށް ހިތުމަށް އަދި ޝުކުރުވެރިވުމަށް އަންގަވާފައި. فقال تعالى: ووصينا الإنسان بوالديه حملته أمه وهنا على وهن وفصاله في عامين أن اشكر لي ولوالديك إلي المصير. އިންސާނަށް އޭނާގެ މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމަށް ތިމަން ﷲ ވަޞިއްޔަތް ކުރެވީމޭ. އޭނާގެ މައިމީހާގެ ބަލި ނިކަމެތިކަމުގެ މައްޗަށް ބަލި ނިކަމެތިކަމާމެދު މައިބަނޑުގަ އޭނާ އުފުލިއޭ. އަދި އޭނާ ކިރުތުމުން ވީއްލުން ވަނީ 2 އަހަރުގައޭ. أن اشكر لي ولوالديك. ތިމަން ﷲ އަށާ ތިބާގެ މައިންބަފައިންނަށް ޝުކުރުވެރިވާށި. إلي المصير. އެނބުރި ރުޖޫޢަވުން ވަނީ ހަމަ ތިމަން ﷲ ގެ ޙަޟްރަތަށް. وقال تعالى، އަދިވެސް ވަޙީ ކުރައްވާފައި، وبالوالدين إحسانا. އެ ދެ ބައިމީހުން ތިބާގެ ކައިރީގަ މުސްކުޅި އުމުރާ ހަމަޔަށް ފޯރައްޖެނަމަ ތިބާ އުފްވެސް ނުބުނާށި. ތިބާ އެ ދެމީހުންކުރެ އެކަކު ނުވަތަ އެބައިމީހުންގެ އެކަކު ތިޔަބައިމީހުންގެ ތެރޭ ތިބާގެ ގާތުގަ ތިޔަ މުސްކުޅި ހަމަޔަށް ފޯރައްޖެނަމަ އުފްވެސް ނުބުނާށި. އެ ނިކަމެތިކަމުން ކިރަ ކޮންމެ ބަހެއްވެސް ނުބުނާ. އުފް މިފަދަވެސް ނުބުނާށި. ނުރުހުމުގެ ގޮތުން. އަދި އެ ދެމީހުން އަޑުލާ ނަހަދާށި. އަޑުލާ ވާހަކަ ނުދައްކާށި. މަންމަ މިވެނި ކަމެއް ކުރޭ، މަންމަ އެވެނި ކަމެއް ކުރޭ، މަންމަ އަހަންނަށް މިހެން ހަދަނީ. އެ އަޑުލާ ނަހަދާށި. އަދި މާތްކޮށް ބަހުން އެ ދެމީހުންނަށް މުޚާޠަބު ކުރާށި. މާތް ބަހުން ރީތިކޮށް، މަޑުމައިތިރިކޮށް މުޚާޠަބު ކުރާށި. واخفض لهما جناح الذل من الرحمة. އަދި އޯގާތެރިކަމުގެ ގޮތުން ނިކަމެތިކަމުގެ ފިޔަ ތިބާ އެ ދެމީހުންނަށް ތިރިކޮށްލާށި. وقل رب ارحمهما كما ربياني صغيرا. އަދި ވިދާޅުވާށޭ އަޅުގެ ވެރި ފަރާތޭ ތިމަން ކުޑައިރު ބަލާ ބޮޑުކުރި ފަދައިން އެ ދެމީހުންނަށް ހެޔޮ ރަޙްމަތް ލައްވާށި. ދުނިޔޭގަ އާޚިރަތުގަވެސް. މި އިސްލާމް ބަޔާންކޮށްދޭ ގޮތް. ދެން މައިންބަފައިންގެ ޙައްޤަކީ ތިބާ އެ ދެމީހުންނަށް ހެޔޮކޮށް ހިތުމޭ. ބަހުން ވިޔަސް ޢަމަލުން ވިޔަސް ތިބާގެ މުދަލުންނާ ހަށިގަނޑުން އެމީހުންނަށް އިޙްސާންތެރިކޮށް ކަންތައްތައް ކޮށްދިނުން. މައިންބަފައިންގެ އަމުރަށް ކިޔަމަންތެރިވުމޭ. އޭގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރުފުޅާ ޚިލާފެއް ނުވާނެ. މަންމަ ކުރާ އަމުރަށް ކިޔަމަންތެރިވުން. މިވެނި އެއްޗެއް ބަލާ ދާށި، މިވެނި ކަމެއް ކޮށްދޭށި، ފިހާރައަށް ދާށި. ބުނީމަ ދާށި. އޭގަ އުރެދުމެއް ނުވާނަމަ، ތިބާ ގެއްލުމެއް އޭގަ ނުވާނަމަ. ތިބާ ގެއްލުމެއް ވާ ކަންކަމެއް ތިބާ ނުކުރާނެ. އެހެނަސް ތިބާ ގެއްލުމެއް ނުވާ، މާތް ﷲ ސުބްޙާނަހޫ އުރެދުމެއް ނުވާ ކަމެއް ނަމަ މައިންބަފައިން އަމުރަށް ކިޔަމަންތެރިވާށި. ބަސް ރީތި ކުރާށި، މަޑުމައިތިރި ބަހުން މުޚާޠަބު ކުރާށި. އުފާވެރި މޫނަކާއެކު ބައްދަލު ކުރާށި. އެމީހުންނަށް ޚިދުމަތް ކޮށްދޭށޭ އެކަށީގެންވާ ގޮތަށް. އެމީހުން ކައިރި ބޮޑާ ނާހާކާށޭ، ފޫހިވެ ނަހަދާށޭ، އެމީހުން މުސްކުޅި އުމުރަށް ފޯރާއިރު، ބަލިވާ ހާލު، ބަލިއިރު، ނިކަމެތިވެ ތިބޭ ހާލު. އެހެން ނަހަދާށޭ. އެމީހުންނަށް އުނދަގޫ ކަމެއް ގޮތުގަ ތިބާ ނުވާށޭ. އެހެނީ ތިބާ އަދި އެމީހުންގެ މަންޒިލަށް ދާނެ، މަންމައެއްގެ ހާލަތަށް، ބައްޕައެއްގެ ހާލަތަށް. ތިބާ ވެސް ވާނެ މިސާލަކަށް ބައްޕަޔަކަށް، ނުވަތަ ތިބާ ވެސް އެ ހާލަތަށް ފޯރާނެ. އޭރުން ތިބާގެ ދަރިން މިސާލަކަށް ދިރި ހުރެއްޖިއްޔާ، ހަމަ ތިބާ ބޭނުންވާނެ އެކަންތައް، އެ ހެޔޮ ފޯރުވުން ދަރިންގެ ކިބައިން. ތިބާ މިހާރު އެމީހުންނަށް ހެޔޮކޮށް ހިތާށޭ. އެހެންވެއްޖެ ހެޔޮކަން މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟުރަތުން ވޭ. އަދި ތިބާ މިއަދު މައިންބަފައިން ހެޔޮކޮށް ހިތާނަމަ، ތިބާގެ ދަރިން ވެސް ތިބާއަށް ހެޔޮކޮށް ހިތާނެ. ތިބާ މައިންބަފައިން އުރެދޭނަމަ، ތިބާގެ ދަރިން ތިބާއަށް އުރެދޭނެ. ޖަޒާ ވަނީ އޭގެ ޢަމަލު ގޮތުންނޭ. ތިބާއަށް ކަންތައް ކުރެވުނު ގޮތާމެދު ތިބާއަށް ކަންތައް ކުރެވޭނެ. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މައިންބަފައިން ޙައްޤު ވަރަށް މަތިވެރި ކުރައްވާފައި، ވަރަށް ބޮޑު ޙައްޤެއް ދެއްވާފައި. އެއީ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙައްޤާ ވިދިގެން، ﷲ ރަސޫލުގެ ޙައްޤާ ވިދިގެން މައިންބަފައިން ޙައްޤު ބަޔާން ކުރައްވާފައި. وقال تعالى: أن اشكر لي ولوالديك، ތިމަން ﷲ އަށް ޝުކުރުވެރިވާށޭ، އަދި މައިންބަފައިން ޝުކުރުވެރިވާށޭ. ރަސޫލާ ޢަލައިހިއްޞަލާތު ވައްސަލާމް ޖިހާދު ކުރުމަށް ވުރެ މައިންބަފައިން ހެޔޮކޮށް ހިތުން އިސްކުރެއްވިއޭ، كما في حديث ابن مسعود رضي الله عنه. އެއީ އިބްނު މަސްޢޫދު ރަޟިޔަﷲ ޢަންހު ޙަދީޘްފުޅުގަ ފަދައިން، قلت يا رسول الله أي العمل أحب إلى الله. ދެންނެވި ތިމަން ސުވާލު ކުރެއްވިން ކޮން ޢަމަލެއްތޯ މާތް ﷲ ސުބްޙާނަހޫ ޙަޟްރަތުގަ މި ލޯބިވެތިކަން ބޮޑީ؟ قال الصلاة على وقتها. ޙަދީޘްފުޅު ކުރެއްވި ނަމާދު އޭގެ ވަގުތުގަ އަދާކުރުން. قلت ثم أي. ދެން ދެންނެވީމެ ކޮން ކަމެއްތޯ؟ قال بر الوالدين، މައިންބަފައިން ހެޔޮކޮށް ހިތުމޭ. قلت ثم أي. ދެން ދެންނެވީމެ ކޮން ކަމެއްތޯ؟ قال الجهاد في سبيل الله، މާތް ﷲ މަގުގަ ޖިހާދު ކުރުން. ބުޚާރީ މުސްލިމް. މިއިން ދަލީލު ކުރަނީ މައިންބަފައިންގެ ޙައްޤުތަކުގެ މުހިއްމު ކަމެއް. އެހެންނަމަވެސް މިހާރު ގިނަ މީހުން މި ޙައްޤަށް ފަރުވާ ކުޑަކުރޭ. މި މުހިއްމު ނުކުތާ ޝޭ ބަޔާން ކުރަނީ. ގިނަ މީހުން މިހާރު ފަރުވާ ކުޑަކުރޭ، وصاروا إلى العقوق، އެމީހުންނަށް އުރެދެން ފަށާފައި ވަނީ، އެމީހުންނަށް ގުޅުން ކަނޑާލަން ފަށާފައި ވަނީ. އޭތެރެ މީހަކު ދެކިދާނެ ތިމަން މަންމަޔަކަށް ބައްޕަޔަކަށް ތިމަންނަކަށް ނޯންނާނެ އަދާކޮށްދޭންޖެހޭ ޙައްޤެއް. އޭގެ ޖަޒާ އަދި އިންސާނާ ކުރިމަތިން އަދި މަރުވުމުގެ ކުރިން ނުވަތަ އޭގެ ކުރިން ބައްދަލު ކުރާނެ. އެ މި ހިސާބަށް ޝޭޚް ބަޔާން ކުރެއްވި ޙަޤީޤަތުން މައިންބަފައިންގެ ޚުލާޞާ ގޮތެއްގަ، ޝައްކެއް ނެތް އިސްލާމް ދީނުގަ ވަނީ މައިންބަފައިންގެ ޙައްޤު ދަރަޖަ ދެއްވާފަ ހެޔޮކޮށް ހިތުމަށް، ރިވެތި ބަހުން މުޚާޠަބު ކުރުމަށް. هذا والله أعلم، وصلى الله على نبينا محمد وآله وصحبه وسلم.